నిజాయితీగా ఉండేవారు ఎప్పుడు పొగరుగానే ఉంటారు. నిజాయితీగా ఉండేవారు ఎప్పుడు పొగరుగానే ఉంటారు. ఎందుకంటే వాళ్ళకు నటించడం తెలియదు. ఆత్మగౌరవంతో జీవించడం తప్ప. వాళ్ళు ఎవరికీ నచ్చరు. నచ్చితే వదులుకోలేరు. వారి బలము అదే, బలహీనత కూడా అదే. నిజాయితీగా ఉండేవారు ఎప్పుడు పొగరుగానే ఉంటారు. ఎందుకంటే వాళ్ళకు నటించడం తెలియదు. ఆత్మగౌరవంతో జీవించడం తప్ప. వాళ్ళు ఎవరికీ నచ్చరు. నచ్చితే వదులుకోలేరు. వారి బలము అదే, బలహీనత కూడా అదే. నిజాయితీగా ఉండేవారు ఎప్పుడు పొగరుగానే ఉంటారు. ఎందుకంటే వాళ్ళకు నటించడం తెలియదు. ఆత్మగౌరవంతో జీవించడం తప్ప. వాళ్ళు ఎవ్వరికీ నచ్చరు. నచ్చితే వదులుకోలేరు. వారి బలము అదే, బలహీనత కూడా అదే. నిజాయితీగా ఉండేవారు ఎప్పుడు పొగరుగానే ఉంటారు. ఎందుకంటే వాళ్ళకు నటించడం తెలియదు. ఆత్మగౌరవంతో జీవించడం తప్ప. వాళ్ళు ఎవ్వరికీ నచ్చరు. నచ్చితే వదులుకోలేరు. వారి బలము అదే, బలహీనత కూడా అదే. నిజాయితీగా ఉండేవారు ఎప్పుడు పొగరుగానే ఉంటారు. ఎందుకంటే వాళ్ళకు నటించడం తెలియదు. ఆత్మగౌరవంతో జీవించడం తప్ప. వాళ్ళు ఎవ్వరికీ నచ్చరు. నచ్చితే వదులుకోలేరు. వారి బలము అది, బలహీనత కూడా అది. నిజాయితీగా ఉండేవారు ఎప్పుడు పొగరుగానే ఉంటారు. ఎందుకంటే వాళ్ళకు నటించడం తెలియదు. ఆత్మగౌరవంతో జీవించడం తప్ప. వాళ్ళు ఎవ్వరికీ నచ్చరు. నచ్చితే వదులుకోలేరు. వారి బలము అదే, బలహీనత కూడా అదే. నిజాయితీగా ఉండేవారు ఎప్పుడు పొగరుగానే ఉంటారు. ఎందుకంటే వాళ్ళకు నటించడం తెలియదు. ఆత్మగౌరవంతో జీవించడం తప్ప. వాళ్ళు ఎవరికీ నచ్చరు. నచ్చితే వదులుకోలేరు. వారి బలము అదే, బలహీనత కూడా అదే. నిజాయితీగా ఉండేవారు ఎప్పుడు పొగరుగానే ఉంటారు. ఎందుకంటే వాళ్ళకు నటించడం తెలియదు. ఆత్మగౌరవంతో జీవించడం తప్ప. వాళ్ళు ఎవరికి నచ్చరు. నచ్చితే వదులుకోలేరు. వారి బలము అదే, బలహీనత కూడా అదే. నిజాయితీగా ఉండేవారు ఎప్పుడు పొగరుగానే ఉంటారు. ఎందుకంటే వాళ్ళకు నటించడం తెలియదు. ఆత్మగౌరవంతో జీవించడం తప్ప. వాళ్ళు ఎవరికి నచ్చరు. నచ్చితే వదులుకోలేరు. వారి బలము అదే, బలహీనత కూడా అదే. నిజాయితీగా ఉండేవారు ఎప్పుడు పొగరుగానే ఉంటారు. ఎందుకంటే వాళ్ళకు నటించడం తెలియదు. ఆత్మగౌరవంతో జీవించడం తప్ప.